흥보 마누라도 꾸민다 짧고 얼마나 이쁜지 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 이렇게 흥보 마누라도 꾸민다 이렇게 아주 담백하게 꾸민다 꾸는 꾸민다 꾸 그냥 꾸민다 꾸민다 흥보 마누라도 꾸민다 시작 흥보 마누라도 꾸민다 그러니까 흥보 마누라는 어떻게 생각하면 뒤에서 부수정으로 꾸미는 느낌 그러니까 저기 저기 여기 흑공단 망건은 아무 소식 없이 바로 흑공단 망건 남자잖아 흑공단 갓근 흑공단 저거리 흑공단 두루막 흑공단 바지 흑공단 행전 흑공단 벗은 흑공단 대님 흑공단 흐로수 흐를들 흐르고 어떤간 내 맵시 아주 자랑스럽고 의젓하게 근데 이제 수줍어 흥보 마누라도 꾸민다 흑공단 흑공단 뒤에 숨어서 흑공단 흑공단 이제까지 손수건을 들고 해서 착 여자가 한번 떨쳐보인 거지. 남자는 철철적으로 철철하게 여자는 수줍게 가다가 손수건 하면 캬. 속속것이 아니니까 손수건. 그래서 이 이면 그림을 보셔요. 얼마나 예쁘게 예쁘게 우리 조선 사람 여자 남자들의 정서가 그냥 그대로 이거 하나 꾸미는 거 돼도. 꾸미는 거 아홉아홉 딱 맞췄네. 남자 거 아홉, 여자 거 아홉. 그러겠네요. 어찌 나왔던지 흥부가 좋아하라고 여보 마누라. 시작! 어찌 나왔던지 흥부가 좋아하라고 여보 마누라. 마누라는 소년 의복이 그리웠으니 마누라는 소년 의복이 그리웠으니 마음껏 골라보소. 마음껏 골라보소. 무엇이 좋은가? 무엇이 좋은가? 무엇이 좋은가? 무엇이 좋은가? 나는 평생 소원이. 나는 평생 소원이. 나는 평생 소원이. 노란 송화색 사무장 저고리가. 노란 송화색 사무장 저고리가. 제일 좋습디다. 제일 좋습디다. 영감은 무엇이 좋소? 영감은 무엇이 좋소? 나는. 나는. 제비 은공을 생각하더라도. 제비 은공을 생각하더라도. 끔지 않은. 끔지 않은. 흑공단이 제일 좋대. 흑공단이 제일 좋대. 그럼 영감이 뭔지 한 번 꾸며보시오. 보시오 그렇게 아는 거 아념. 그렇게 장난쪽으로 하지마. 그럼 영감이 뭔지 한 번 꾸며보시오. 흥보가 흑공단으로 한 번 꾸며보는디. 흑공단 망건 흑공단 망건 다 하지도 않아서 빡 따라서 하네. 흑공단 망건 흑공단 갓건 시작. 흑공단 망건 흑공단 갓건 흑공단 저고리 흑공단 두루맥 흑공단 저고리 흑공단 두루맥 흑공단 바지 흑공단 행전 흑공단 하자. 흑공단 바지 흑공단 행전 흑공단保선 흑공단 대님. 흑공단 포선 흑공단 포선 흑공단 대님 흑공단 포선 흑공단으로 수거를 들고 흑공단으로 수거를 들고 흑공단으로 수거를 들고 흑공단으로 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 흙공단으로 수건을 들고 어떤 간에 맵시 어떤 간에 맵시 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 개면으로 하지 말고 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 송화색 땡기 송화색 저고리 송화색 땡기 송화색 저고리 끊어주세요 송화색 땡기 송화색 저고리 시작 송화색 땡기 송화색 저고리 송화색 땡기 송화색 저고리 송화색 허리띠 송화색 치마 송화색 단위 송화색 고쟁이 송화색 단위 송화색 고쟁이 송화색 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 솟 속꽃 송화색 벗어 송화색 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 송화색으로 송화색으로 손 수건 흐를들고 손 수건 흐를들고 손 수건 흐를들고 어.. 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 또 쏟네 맵시 어.. 또 쏟네 맵시 이렇게 흑공단 망건 흑공.. 흑공단 망건 흑공단 갓건 흑공단 망건 흑공단 갓건 흑공단 저고리 흑공단 두루막 흑공단 저고리 흑공단 두루막 흑공단 바지 흑공단 행전 흑공단 바지 흑공단 행전 흑공단 벗은 흑공단 태님 흑공단 벗은 흑공단 태님 흑공단 흐로수거를 드그르고 흑공단 흐로수거를 드그르고 수건 좀 가볍게 들어 흑공단 흐로수거를 드그르고 흑공단 흐로수거를 드그르고 이렇게 들어와도 수건이 이렇게 찾아 수건을 이렇게 못 찾아 수건 가볍게 착 들으란 말이야 흑공단 흐로수거를 드그르고 흑공단 흐로수거를 드그르고 수건을 트그르고 수하고 을하고 같애. 수건을 수건을 트그르고 흙공단으로 수건을 트그르고 수건을 트그르고 어떤가 내 맵시 어떤가 내 맵시 너희 그렇게 멋이 없냐. 어떤가 내 맵시 어떤가 내 맵시 너희 참 호쩌. 참 니는 호쩌이. 어떤가 어떤가 내 맵시시다. 어떤가 내 맵시 멋이 있어야지. 어떤가 그렇게 건조하고 그렇게 건성일 수가 있니. 어떤가 내 맵시 일단 어떤가 내 맵시 흥보 마누라도 꾸민다 흥보 마누라도 흥보 그렇게 하지마. 흥보 이런가면 흥보 마누라도 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 그렇게 아니야. 거기다 막 개면 색칠하지마요. 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 땡센이 그리고 다시 다시 또 draft 송화색으로 손수건을 들고 송화색으로 손수건을 들고 손수건을 들고 손수건을 들고 그렇게 해야지 소리가 호지지 않게 달고 올라가고 달고 내려가면서 이렇게 하는 맛이 있어야지 손수건을 들고 이렇게 할 수가 없지 손수건을 들고 이거 하지 마 그런 거 소리에는 그런 거 없어 송화색으로 손수건을 들고 송화색으로 손수건을 들고 송화색으로 손수건을 들고 어떤가 내 맵 어떤 손에 맵시 어떤 손에 맵시 이렇게 여러분들이 그래도 저기 뭐야 저기가 있네 이면을 조금 안 해 속속속꽃 이런 거 여자들이 부끄러워하잖아 속옷 이런 거 말할 때 송화색 수속꽃 송화색 버섯 이렇게 살짝 숨어 숨어 송화색 수속꽃 송화색 버섯 송화색 속속꽃 송화색 버섯 송화색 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 숨어 좀 수줍다면 샤이하게 해야지 거기를 송화색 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 그렇게 하면 안 돼 진짜야 예쁘게 수줍고 그렇게 해줘 저건 오예 이건 아니니까 여쭤보고 싶은 게 네 끔지않은 흑공단이 검지않은 듯이잖아요 그렇죠 근데 흑공단이 왜 안 검어요 흑공단은 검은 건데 어떻게 검지않은 흑공단이 그것이 아니라 더럽혀지지 않는 아 끔지않은 더럽혀지지 않는 네 옷이 검어졌네 그 말이 검어진 게 아니라 옷이 얼룩이나 저기가 묻어서 그니까 오점이 되는 거야 오염되는 걸 말해 그것이 그니까 아무리 입어도 검지않은 그러니까 더러워도 검은은이란 뜻이 검지않은 예예 더러워지지 않는 예 그니까 그 검지않은 옛날에 우리는 흰옷을 자주 입었잖아요 얼마나 더러워집니까 그 그 그 난 그 검지않은 그 검어지지않고 말하자면 더러워지지 않는 더러워도 더러워지는 줄을 모르는 그런 뜻이에요 남들이 더러워진 줄을 모르게 그니까 한 번 입고 두 번 입으면 벌써 흰옷은 그러잖아요 그러니까 아무리 입어도 저기 안빼로도 번들번들해서 그렇지 누가 알아요 그러니까 말은 그렇게 하지만 제비 은공을 생각 그게 옛날에 흑공단으로 남자들이 해 입는 것이 하나의 로망이었잖아요 겨울에 흑공단으로 다 떨쳐 입고 드러막 입고 나가면 참 멋있었지 않았겠어요 그렇죠 그리고 또 이 여자 이 그 저기 뭐야 이 그 저기 뭐야 이 분은 여자분은 성화색으로 그 색의 대비가 얼마나 이쁩니까 제비도 그렇죠 배 있는 데가 놀미하잖아요 그러니까 그 제비에 그것도 상징적으로 그렇게도 되고 그러니까 제비에 있는 색깔이에요 그게 그렇지고 또 어떻게 돼요 또 색으로 볼 때도 대비가 굉장히 이쁘잖아요 노란색하고 저기 봐 검은색이 얼마나 이쁩니까 그러니까 참 얼마나 다 생각하고 옛날 어르신들이 곡을 만들었습니까 기가 막혀요 너무너무 놀래요 깜짝깜짝 어쩔 때는 이렇게 대비해 놓으면 얼마나 아름답겠어요 생각을 해봐 아휴 진짜 말만 해도 끔찍해 너무 이뻐 이뻐서 끔찍해 그것도 노란색이라고 안하고 소나무꽃 네 그 꽃 소나무꽃 눌면서 눌면서 놀으면 아주 노랗지도 않고 예쁘잖아요 바라진 노랑도 아니고 얼마나 이뻐요 금방 흙공단 벗은 흙공단 태님 흙공단 벗은 흙공단 태님 흙공단으로 수건을 드그르고 흙공단으로 수건을 들고 드그르고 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 어떤간의 맵시 흥보 마누라도 꾸민다 흥보 마누라도 꾸민다 아 거기서 색칠하지 마 그렇게 색칠 흥보 마누라도 이상하게 그렇게 꼭 거기서 해버리면 색칠이 되면 안 된다니까 흥보 마누라도 꾸민다 해야지 흥보 마누라도 꾸민다 송화색 땡기 송화색 쪼그리 송화색 땡기 송화색 쪼그리 송화색 허리띠 송화색 치마 송화색 허리띠 송화색 치마 송화색 다니 송화색 고쟁이 송화색 다니 송화색 고쟁이 송화색 숫 숫꽃 송화색 벗어 송화색 숫꽃 송화색 벗어 송화색으로 손수건을 들고 송화색으로 손수건을 들고 어떠소 내 맵시 어떠소 내 맵시 송화색으로 손수건을 들고 송화색 벗어 송화색 벗어 송화색 비명이 다음 영상에서 만나요.